대신 아이들의 놀이터는 산과 들이다. 어디 가요? 아, 밤 따로요. 밤이요? 네. 지금 밤 많아요? 네. 아직은 그 다 있진 않았어요. 가을바람에 달라진 숲속 냄새를 아이들은 귀신같이 맡고 왔다. 아기새처럼 입을 벌린 밤송이들. 밟기 좋게 든든한 고무장화도 신었다. 한두 번 해본 솜씨가 아니다. 이 숲속의 밤은 속이 토실토실한 알밤. 소금이 맛있는데 생밤이 좀 달아요. 엄마 아빠를 따라 산골을 옮겨 다니며 살았던 아이들은 계절마다 숲에서 노는 방법을 잘 안다. 여기 말고 다른 데 더 많아요, 밤 주는 데. 당당하게 돌아온 혜랑과 혜원이. 숲을 좀 내놔보자. 어, 열어봐. 우와, 굿잡. 맞네, 진짜. 알이 좀 굵은데? 야, 굵은 것만 좋아. 어? 나 짠 건 안 먹어. 알았지? 응? 이제 시작이야. 내일 아침 일찍 가서 싸워야, 부서워야 돼. 경쟁자들 아무도 없던데. 경쟁자들이 아직 몰라. 동네 할머니들이 돌기 시작하면 이제 그것도 없는 거죠. 엄마가 밤 까는 가위만 들려주면 온전한 자급자족의 간식 시간. 오도독 오도독 속이 꽉 찬 가을의 맛이다.